넓은 벌동쪽 끝으로 옛 이야기 지줄대는 실개천이 휘돌아 나가고 얼룩배기 황소가 해설피 금빛 게으른 울음을 우는 곳 그곳이 참아 꿈에도 잊을 수 없었던 그곳. 옛 시인이 온 마음을 다해 그리워했던 고향은 충청북도 옥천이다. 시간이 지날수록 떠나 있어도 늘 그리운 곳이 고향이다. 낳아주고 길러준 어머니를 그리듯 시인은 그렇게 고향을 그리워했다. 무정한 세월과 함께 시인은 세상을 떠나고 없지만 그의 고향은 여전히 시인을 기억한다. 오래된 소읍은 시인의 시 조각을 간판으로 내걸었다. 시인이 직접 보고 쓴 듯 다들 제 몸에 꼭 맞는 식기를 골라 이름표를 삼았다. 야트막한 일본식 옛 상가 건물은 굳이 우체통을 보지 않아도 우체국인 줄 안다. 소년이었던 시인도 이렇게 손수 소인을 찍은 편지를 기다리며 설렘과 그리움을 배웠을까. 이름만 되뇌어도 그리운 어머니처럼 늘 한자리에 있을 것만 같은 고향. 그러나 세월과 함께 고향의 풍경도 변하기 마련이다. 기계화에 밀리고 현대화의 자리를 빼앗겨 점점 옛 모습이 사라지고 있다지만 자식에게 고향은 어머니를 생각하게 하는 존재다. 작은 읍내 소박한 우체국에는 넘치도록 큰 사랑을 배달하는 부모의 마음이 줄을 잇는다. 자식들은 비록 고향을 떠났지만 부모의 마음 한자리는 언제나 자식들 차지다. 시골에는 그 부모님들이 자식한테 보내고 싶은 마음, 자기들이 감자 농사 짓고 오이 조금 따서 그걸 싸가지고 와서 보내는 게 참 그렇게 좋을 수가 없어요. 평생 충청북도 옥천을 마음에 품었던 시인 정지영. 그가 태어난 집 앞에는 그 옛날처럼 조잘거리며 옛 이야기를 들려주던 실개천이 여전히 흐른다. 시인의 어머니가 마르고 닳도록 닦아가며 정성을 들였을 장독대가 이런 모습이었을까. 시인 정지용이 생전에 그토록 그리워했다는 고향집에는
이제 시인은 간 곳 없고 그의 시를 마음에 품은 여행객의 발길만 남았을 뿐이다. 문학도들이 시인의 감성을 만나기 위해 찾는다는 옥천 여행길은 이름하여 문학여행이다. 시인의 시를 따라 발길을 옮기던 여행자들은 어린 정지용과의 만남을 기대하며 그의 모교를 찾는다. 여행자는 어느새 아련한 자신의 옛 추억과 만난다. 가난했던 옛날의 기억도 이제는 빛나는 추억이 돼서 시간 여행의 길 모퉁이를 장식하고 있다. 옥천 곳곳은 빛바랜 옛 사진처럼 세월의 흔적이 남아있다. 백년 남짓한 마을 최초의 성당도 그중 하나다. 조용했던 옛 시절, 분지 형태의 옥천에서는 누구나 이 성당의 종소리를 듣고 자랐다고 한다. 굳이 신자가 아니더라도 옥천 사람들에게 성당은 특별한 기억이다. 옥천의 규모가 커지면서 성당의 규모도 함께 커졌다는데 옥천을 떠나 도시로 가는 요즘 성당도 예전만 같지 않다. 추억을 되새김질하는 시간 여행자에게 옥천은 보물 창고다. 마을 구석구석 이야기가 없는 곳이 없다. 옛날 양반집의 외양을 그대로 간직한 고택은 몇 대의 새 주인을 거치며 오늘을 맞았다. 예나 지금이나 변하지 않는 건 뒤란의 물맛이다. 자신의 고향집을 물속에 묻었다는 주인은 이 집에서 다시 고향을 찾았다고 터놓는다. 저 자신도 21세대인데 대청댐 속에 저희 집이 있어서 저는 고향을 누가 물으면 수향이 나의 고향이다. 대청댐 물속이. 그래서 첫눈에 이 집을 볼 때 제가 나 어릴 때 살던 집하고 너무나 흡사했지만 이 동네야말로 옛날의 황성애터 같던 옥천의 예터인 이곳에서 제가 정착해서 뿌리를 내려서 나의 인생을 살았으면 참 좋겠다 이런 생각을 했고요. 집을 얻은 뒤 물맛에 반한 주인은 내친 김에 옛 양반집에서 대를 이어온 전통을 되살려 술을 빚어보기로 했다. 술을 빚기 시작한 지 올해로 꼭 6년째. 3년의 실패 뒤 오늘의 술맛을 건졌다.
약재를 넣어 술밥을 찌고 고유의 비법으로 얻은 누룩을 넣어 버무린 뒤 이른 아침 기운을 받은 물을 붓는다. 이제부터는 사람이 아닌 자연이 술 맛을 들일 것이다. 앞으로 보름 남짓 술 익는 향기가 고택에 가득할 쯤이면 술맛이 제대로 들겠다. 오랜 장마에 해 구경하기가 힘든 여름. 반짝 해가 나자 등산객들이 하나둘 산등성이를 찾아든다. 산책로에도 세월이 쌓였다. 나뭇잎이 쌓이고 쌓이며 길을 부드럽게 만들고 다졌다. 쉬엄쉬엄 걸어올라 정상에 오르면 풍경이 달라진다. 금강줄기가 휘몰아치며 한반도의 모양을 빚은 형국이다. 옥천읍내가 아스라이 보이는 곳에 자리 잡은 용암사. 신라 진흥왕 시절에 창건됐다 하니 천년의 세월을 훌쩍 넘은 옛절이다. 세월의 풍파를 입은 옛 사찰에 불자들과 여행자들이 여전히 다리품을 파는 건 대웅전 뒤에 서 있는 마의 불 때문이다. 마의 불이 1000년이 넘도록 한자리에서 지켜봤을 옥천의 자연. 옥천 팔경의 하나인 부소다막은 옥천의 아름다움을 널리 알린 주인공이다. 푸른 물길 위에 바위들이 줄을 지어 병풍처럼 서 있는 듯 자연의 조화는 어느새 신비한 풍경으로 여행자의 눈길을 잡는다. 옛 선비 우암 송시열도 이곳의 절경에 유혹돼 자연을 벗삼아 시를 짓고 옥천을 마음에 담았다고 하니 자연의 아름다움은 세월 앞에서도 그 빛이 바래지 않는 듯 유유하다. 부소문이 마을 앞 물길 위에 떠있는 산이라 해서 부소다막이 됐다는 아름다운 하천은 그 물길이 어찌나 넓고도 깊은지 마치 장대한 호수와 같다. 부소다막은 그 옛날 선비들의 쉼터였다. 이곳의 절경을 마음에 둔 이들이 일부러 발걸음했던 시절이 고려부터라고 하니 옥천의 풍경은 일찌감치 이 땅에 소문났던 절경이었나 보다. 산수 좋은 곳에서 마음을 닫고 더위를 이겼던 그 옛날의 선비들처럼 정자에서의 풍경은 여행자의 지친 발길을 잠시 달래준다.
청풍정과 이웃한 바위는 부한말의 선비를 사모한 기녀 명월이 몸을 던졌다는 슬픈 사랑의 이야기를 아는 채 금강을 굽어보며 서 있다. 사람의 이야기도 때로는 풍경의 한 조각이 된다. 어떤 이에겐 눈 호사에 불과한 풍경은 어느 누군가에겐 삶의 터전이 된다. 반도 땅에서 바다와 면하지 않은 유일한 내륙의 고장 충청북도에서 거대한 인공 호수는 마치 바다와 같은 존재다. 20년이 넘도록 대청호에 기대어 살아왔다는 초로의 어부는 물 좋은 대청호가 튼실한 물고기들을 키운다고 믿는다. 대청호 어부의 물고기 찾는 솜씨는 일품 중에 일품이다. 야, 이거 큰일 나네. 여기 진짜 신나는 거 들었는데. 물고기들이 지나는 길목에 그물을 들이우면 밤새 오가며 걸려든 붕어들이 하룻밤새 그물로 하나 가득이다. 이곳에서 사람은 그저 거두기만 할 뿐 자연이 이들을 거두고 키워낸다. 딴 사람들은 홍채 주면은 공 안 치잖아. 왜? 왜요? 자, 잡는 기술이 다 있지, 그래. (20 년) 전 1m가 넘는 물고기를 잡아 신문에 이름을 올렸다는 어부의 고기잡이 솜씨는 세월이 지나도록 녹이 슬지 않았다. 대청호는 올해도 여전히 어부에게 풍어를 약속한다. 장마 구름이 한반도를 뒤덮더니 비가 쏟아지기 시작한다. 장대비는 푸른 강물을 분탕질 치고 고요하던 강물이 사나워졌다. 길고도 지루한 장마가 이어진 올해 여름. 강물이 뒤집어지기 시작할 무렵은 강태공들이 가장 좋아하는 손맛이 살아나는 시간이라고 한다. 물이 불어 넘치기 전 손맛을 보려는 이들로 낚시터가 바쁘다. 한편에서는 내리는 비가 반갑지만은 않다. 복숭아 산지로 이름난 옥천에서 40년 복숭아 농사를 지은 부모님께 과수원을 물려받은 부부는 후두둑 빗소리에 놀라 복숭아부터 살피러 왔다. 수확 직전에 해가 반짝해야
단물이 진해지련만. 비 안 오는 날 딸라고. 물려받아 복숭아 농사를 지은 지 13년째. 과실 농사의 팔알은 하늘이 짓는다는 걸 농부는 조금씩 깨달아가는 중이다. 자연을 상대하느라 농부의 마음도 자연만큼 커졌다. 비가 이제 조금씩 중간중간 잠깐 멈출 때마다 조금씩 따고 작업해가지고 뭐 이게 농사가 어쩔 수 없어요. 못 따는 대로 해야지. 뭐 다음 거 기다리고 편하게 생각해야죠. 뭐 한 주가 넘도록 퍼붓던 비가 잠시 긋는 시간. 8순이 넘은 농부는 벼 때문에 잠을 못 잤다. 제때 물을 들이고 빼야 올가을 풍년이 들터. 논도랑을 손보느라 농부의 여름은 쉴 틈이 없다. 바깥 양반이 논일에 나선 동안 아내는 집 앞 고추밭에서 비설거지가 한창이다. 매일 논인사를 하며 키운 고추들이 큰 비에도 무탈이 살아남은 걸 확인하고서야 마음이 가벼워진다. 잠시 후 집안 밖에 고소한 기름내가 퍼진다. 비 오는 날 제격인 부침개다. 밭에서 막 따온 고추도 숭숭 썰어 얹고 논이라고 돌아온 남편을 위해 준비한 아내의 정성스런 새참이다. 비 맞으며 한 뼘씩 키가 자란 옥수수와 비 오는 날 그만인 부침개가 노부부의 새참으로 나란히 올랐다. 이제 보고 싶다 하니까 휴가때 한번 들어본대. 비 오는 풍경을 배경으로 부부는 출출한 속을 달랜다. 근데 우리가 다 먹었네. 한여름 농촌의 하루는 소박한 풍경이 됐다. 이른 아침부터 분주하다. 일곱 시가 채 안 된 시각. 매일 아침 이맘때쯤 기차를 이용하는 단골 손님들이다. 규모가 작은 역이라 오가는 상하행선이 고작 하루 6차례뿐. 네, 알겠습니다. 예. 승객 대부분은 첫 차를 타고 대전으로 떠나는 이들이다. 대전역 앞 과일상에 복숭아를 넘기고 다시 이곳으로 돌아오는 게 일상이다. 파치 나오는 거는 이제 대전 가수 가서 이제 허락에 팔아가지고 이제 반찬으로 바꿔다 먹어요. 이것도 내버리면 안 되잖아. 그렇죠. 네, 이것도 그냥 몇 번 가면 이것도 여름 내 하면 그냥 용돈은 써요. 여름에는 복숭아와 포도를, 봄 가을에는 뒷산의 나무를 손에 들고 열차에 오르는 어머니들.
바리바리 두 손 가득 무거운 짐을 싸들고 힘겹게 열차에 오르지만 집으로 돌아오는 길은 한결 가벼워질 것이다. 허리 한번 펴지 못하며 일을 하는 어머니가 기다리는 곳. 옛 시인도 기차에 오르며 고향 어머니를 그렸을까. 옛 이야기 제절되는 실개천과 얼룩배기 황소가 해설피 우는 그곳. 꿈엔들 차마 잊을 수 없었던 고향의 풍경이 충청북도 옥천에 남아있다.